안녕하세요, 여러분. 안녕히 주무셨어요? おはようございます。皆さんよく眠られましたか？ 제 두 번째 간증의 주제는 내게 친절하라입니다. 今日の2日目なんですけれども、今日のテーマは私に仕えなさいということです。 여러 사람들이 저보고 5명 남짓한 사람들에서 1년 반 만에 어떻게 50명 가깝게 목장이 커졌냐고 묻습니다. 多くの人から私はよく質問されることが、5人から始めた牧場がどのようにして1年半ぶりに50人近くまで成長したのかをよく聞かれます。 그때마다 제가 두 가지 이유를 말했던 것 같아요. 私は2つのその答えをします。 하나는 제가 뭘 모르고 어설프지만 아버지가 좋아하시는 일은 무진장 애쓴 것을 아버지가 정말 좋아하셨던 것 같다고 했습니다. 私が一つ目話したいことは、本当にお父さんに喜ばれることがしたかっただけです。 아버지가 좋아하시는 일을 하고 싶어하는 딸의 마음에 아버지가 감동하셨나 보다 했습니다. その心にお父さんが感動しただけだと思います。 우리도 어린 자식이 집안일을 거둔답시고 온 집안을 엉망으로 만들어도 엄마를 기쁘게 해주겠다는 자식의 마음이 정말 감동이었을 때가 있었지 않았습니까? 私たちも小さな子供たちがお母さんに喜んでもらうために一生懸命何かをすることを見て嬉しくなりますよね。 지금은 다 컸다고 친구들하고 노느라 쳐다보지도 않습니다만 今は友達と遊ぶために何も見向きもしてくれませんでしたけれども、 예전에 제 딸과 아들이 제 결혼기념일 파티에 파티를 해준다고 기대하라고 했다가 그날 밤 12시까지 부엌 일을 해야 했던 일이 있었습니다. この前のことなんですけれども、息子と娘が私たちの結婚記念日の時にパーティーをしてあげると言いながら、いろいろと用意はしてくれたんですけれども、その日は12時まで後片付けで大変でした。 엄마 절대로 들어오지 말라고 다 차릴 때까지 절대 보면 안 된다고 하더니만 정말 보지 않길 잘했습니다. 봤으면 그날 파티고 뭐 없었습니다. 絶対中に入ってこないでって言われたんですけれども、見なくてよかったと思います。見たらもう途中でやめさせたと思います。 감동의 밥상을 받고 그제서야 부엌을 보니까 볶음밥 하느라고 후라이팬은 3개나 나와 있고 뭐 식용유는 옆에 질질 흘려 있고 뭐 맛본다고 숟가락이 수십 개가 나왔습니다. ご覧の通りに後から食事を終えて見てみましたら、本当にフライパンは3つも出ていますし、なんかサラダ油だらけで、あとなんかスプーンは味見をするということで数十個も出ていました。 그런데 그것을 12시까지 치우면서도 저는 그날 밤 기분이 너무 좋았습니다. しかし私は片付けながらとても嬉しくなりました。 내가 자식을 진짜 잘 낳았구나. 내 자식이 나를 사랑하는구나. 행복했습니다. とても子供たちを見て幸せ感を感じました。 제 목장이 그리 축복받은 또 다른 이유는 우리가 참 많이 사랑했다는 것입니다. 我が牧場が本当に、祝福されたのは互いに愛し合ったことです。 그래서 오늘 제 간증 속에는 우리가 어떻게 하나님을 감동시켰는가와 우리가 어떻게 사랑했는가 이 두 가지가 여러분들이 보실 수 있을 것입니다. 私の証の中で2つ目、ポイントを2つを言いたいんですけれども、まず、私が神様を喜んでもらうために何をしたのか、もう一つは私たちがどのように互いに愛し合ったのかについてお話したいと思います。 어제 스토리 2010년에 하나님의 부르심이 다시 있고 나서 제가 어떤 인생을 3년 반 동안 살았는지 다음 간증을 이어갑니다. 昨日、証の中にもありましたけれども、2010年、私はどのように神様の前で再献身をしたのか、その後3年半の間にどのようなことを私が行ってきたのかについてお話したいと思います。 말씀드렸듯이 하나님이 내가 내게 많은 것을 주었는데 네가 많이 잃어버렸다 하시는 음성을 들은 후에 저는 많은 것이 바뀌었습니다. 昨日の証の中で神様から私はあなたに多くのものを与えたんだけれども、あなたは多くのものをなくしてしまったという御声を聞いてから、私はとてもその御声の後どのように反応したのかをお話したいと思います。 그때부터 저는 잃어버렸다 하신 것을 찾기 위해서 살았습니다. 私は失ったものを取り戻すために努力してきました。 그토록 오랫동안 기다리셨던 하나님의 마음을 알고 또 다른 영혼을 저처럼 그렇게 기다리고 계신 하나님의 마음을 알고 나니 세상이 달라 보였습니다. 神様の御心が悟られてからはこの世が違って見えました。 어제 제 메일을 통해서 하나님의 한 영혼을 부르신 그 경험을 제가 하고는 昨日そのメールの中でも話しましたけれども、私にいつのメールを通して神様の御心が感じられる、そのようなことを見てから、
어쩌다 연락 오는 제자들의 메일이나 문자에도 혹시 하나님이 도와주라는 사인이 아닌가 가슴이 뛰었습니다. 周りの人々からの一通のメールや手紙をもらうたんびに、これも神様のサインではないか、そのように気になり始めました。 지나가는 사람, 엘리베이터에 같이 탄 사람들조차도 범상치 않게 여겨졌습니다. エレベーターの中やまた道で通り過ぎる、そのような人たちでもみんな気になりました。 이들 중에 혹시 그분이 찾는 그 영혼이 있다면 나는 그를 알아봐야 했습니다. この中で神様が与えようとしている魂がいるなら、私はその人を見つけなければなりませんでした。 거리의 풍경과 같았던 사람들이 이제 내게 하나의 의미 있는 존재로 다가오기 시작했습니다. 多くの人々が私にとっては一つの風景に過ぎませんでしたけれども、神様のサインがあってからは一つ一つ全てが私に意味として感じられました。 잃어버린 많은 것들을 찾기 위해 제 삶의 많은 것을 바꾸었는데 가장 많이 바꾼 것이 기도입니다. 私の人生は多くのものが変わりましたけれども、その中で一つがこの祈りです。 마치 오랫동안 병원에만 누워있다가 다시 세상에 나온 사람처럼 오랜 시간 기도할 수 없는 자로 살았기 때문에 온전한 회복을 위해서 새로운 삶의 변화가 필요했습니다. 私は本当に長い間病気で横になっていた人が新しく回復して新しい人生を生きるように、私の人生の中でも新しいことをまたし続けなければなりませんでした。 제가 다시 기도를 시작하면서 하나님께서 당부를 하신 것이 있습니다. 私が祈りをするようになってからは、神様から何かが私に対しての願いを感じるようになりました。 먼저 남을 위한 기도만 하라고 하셨습니다. まず人のための取りなしをしなさいということです。 마침 그때 듣게 됐던 간증에서도 책을 읽는 가운데도 남을 위해서만 기도하라는 음성을 들었습니다. ちょうどその時に私が読んでいた本の中でも、また証の中でも、人のための取りなし、祈りについて私は悟ることがありました。 우리는 보통 내 앞에 닥친 문제, 나의 산을 놓고 하나님께 그것을 치워달라고 기도합니다. 私たちは普通自分の問題に対して、私の目の前にある大きな山のような問題が早く解決されるために、そのためにしか祈りません。 그런데 하나님께서 제게 기도에 대해 이리 말씀하시는 것입니다. しかし神様は私にこのように言いました。 나에게 네 눈앞에 있는 산에 대해서 설명하느라고 시간을 허비하지 마라. 私にあなたの目の前にある山について説明するのはもうやめなさい。 나는 너의 산이 무엇인지 다 알고 있다. あなたの目の前のこの問題、大きな問題、山のような問題がどういう問題なのか私は全部知っているんだ。 그러니 오히려 너는 너의 산을 옮기는 내 능력과 신실함을 바라봐라. むしろ私がその山をどのように移すのかをそれを見なさい。 그저 내 말에 순종해라. ただ従順しなさい。 그러면 너는 그 산이 너의 산이 옆으로 비켜서는 것을 볼 것이다. そしたらあなたの目の前でその山が移されることを目に見えるだろう。 생각해보니 그게 정말 맞는 말이었습니다. 本当にその通りでした。 하나님이 절대자시라면 내 문제를 모르실 리 없고 제 마음의 소원도 모르실 리 없었습니다. 神様が全能者であるなら私の問題を知らないはずがありません。 그래서 저는 그날부터 남을 위한 기도만 했습니다. その日から私は人のための取りなし祈りに集中しました。 제 아들이 감기가 걸리면 제 아들의 건강을 위해서 기도하지 않고 일부러 다른 목원들 자식의 건강을 위해 기도했습니다. 私の息子が病気になって風邪でもひいたら自分の子供のために祈るのではなく、牧員の子供のために祈りました。 딸의 시험을 위해 기도할 일이 생기면 그것을 기도하지 않고 일부러 다른 VIP들의 자녀를 축복하며 기도했습니다. 娘がテストを前にしていたら、娘の試験のために祈るのではなく、牧員の子供の試験やいろんな問題のために祈ってあげました。 제가 바라는 꿈이 생각이 나면 그것을 일부러 기도하지 않고 제 목원들의 꿈을 위해 기도했습니다. 私が何かしたいことが思い浮かんだら、そのために祈るのではなく、牧員の夢のために祈ってあげました。 처음에는 쉽지가 않았습니다. 簡単なことではありませんでした。 기도 중간에 제 삶에 대한 걱정과 소망이 바라는 일들이 툭툭 생각났기 때문입니다. どうしても自分の祈りの課題が先に思い浮かんだからです。 저는 영적인 새로운 근육을 만들기 위해서 의지적인 노력이 한참 필요했습니다. 私は新しい霊的な筋肉をつけるために本当に努力が必要でした。 그러나 그 연습을 통해서 저는 두 가지를 배워갔습니다. しかし私はそのことについて努力しながら2つのことを学びました。 신실하신 하나님 앞에서 제 걱정을 내려놓는 법과 그리고 나보다 남을 더 생각하는 법을 조금씩 배워갔습니다. まず神様の前に全てを委ねること、全ての問題を置いておくことと、
二つ目は、自分より人を先に考えること、配慮することに対して覚えることになりました。 그런데 얼마 후 다른 사람을 위한 기도 가운데 하나님께서 제게 말을 걸어오셨습니다. しばらく経ってからの話なんですけれども、私が人のために取りなしをしていたら、神様の御声が聞こえ始めました。 누군가를 위해 기도를 하면 중간에 어떤 것이 생각나게 하셨습니다. 取りなし祈りをしている間に神様の御声が聞こえました。 누구에게는 전화 한 통을, 누구에게는 꽃 한 송이를, 누구에게는 따뜻한 국물을 가져다 줄 것을 생각나게 하셨습니다. その祈りの対象に、ある時は電話一本入れること、お花を一束あげること、ある人には何かスープを、温かいスープでも作って持っていくこと、このようなことを思い立たせました。 저는 그 생각을 성령의 음성이라 여기고 무시하지 않고 그대로 순종했습니다. 私はそれが聖霊様の御声だと信じて、そのように従順して行いました。 목이 아픈 목원의 집 앞에 고기 국물을 가져다 주라는 생각을 주시면 새벽에라도 어떻게든 순종했습니다. 喉を痛めている牧員が思い出して、その牧員のために祈るときに、お肉のスープが思い出されたら、夜中でもそれを持ってその牧員に訪ねていきました。 마음이 우울한 VIP에게 화사한 꽃다발을 가져다 주라는 생각을 주시면 그 집 앞에 꽃다발을 배달했습니다. 落ち込んでいる牧員のことでお祈りしている間に、花束が思い浮かんだら、そのように花束を持って牧員に訪ねていきました。 어떤 목원들의 아이들을 생각나게 하시면은 그 아이들이 필요한 뭔가가 있나 생각했습니다. ある牧員のために祈っているうちに、何かこの人にはこれが必要だろうということが思い浮かんだら、その通りにしました。 그들이 고마워하든 말든 그들이 부담스러워하든 말든 그대로 하나님 주신 마음이라 여기고 순종했습니다. ありがたくそれを受け取れる方もいますけれども、それを負担に思える人もいるんですね。それでも私はとにかく従順してそれを従って行いました。 그 일을 열심히 하고 있는데 근데 신기하고 재미난 일이 일어났습니다. そういうようなことをし続けているうちに、面白いこと、本当に不思議なことがありました。 제가 VIP라면서 정성을 쏟는 그 사람들은 예전이나 지금이나 정성을 쏟아도 별로 달라지지 않고 마음이 딱딱한데 그 사람 말고 전혀 생각지도 못한 사람, 영혼들이 만나졌습니다. 私が自分では VIP だと思って一生懸命仕えている人に対しては何にも変わりがなかったんですけれども、新しい VIP が与えられることがありました。 고개가 팍 숙여져서 추수할 때를 기다리는 그런 영혼들 말입니다. 思ってもいなかった人、その人はまるで収穫の時を待っている、そのような魂に出会えることになりました。 제 눈에는 미처 상상하지도 못했던 사람들이 하나님이 너무 궁금해한데 주변에 예수 믿는 사람이 없는 그런 사람들이 만나졌습니다. 私には分かりませんけれども、その相手にとっては神様のことが気になって、教会が行きたくてしょうがない、その人と出会わせました。 하나님께서 마치 이제는 네가 내 말귀를 좀 알아들을 만하니 믿을 만하니 내 영혼을 맡겨도 되겠다 하신 것처럼 제가 생각이 되었습니다. あなたがこのくらい成長したから私の魂をあなたに預けようと、そのような神様の御心であったと私はそう思います。 그렇게 만난 사람 중에 우리 아이들의 중국어 선생님 왕따니 있었습니다. その中での一人なんですけれども、私たち我が子供2人の、中国語の家庭教師のワンタンという姉妹です。 왕따는 이쁘고 밝고 화사한 사람이었고 아이들에게 중국어를 재밌게 가르쳤습니다. とても綺麗で明るくて面白く中国語を教える先生でした。 저는 원래 아이들의 선생님과 말을 별로 하는 친한 사이가 되는 것을 좋아하지 않습니다. 私は子供たちの家庭教師とはあまり言葉を交わさない、そのような人なんですね。 아이들을 가르치러 온 사람이니 잘 가르치고 돌아가시면 되고 저는 감사하고 차 한 잔 정도 대접하면 충분한 관계라고 여겼습니다. 先生は先生として子供たちをちゃんと勉強を教えて、私はその感謝の気持ちを持ってお茶一杯こっちとしてありがとうございました、そのお礼だけで十分でした。 필요 이상 그녀의 사생활을 알 필요가 없었습니다. プライバシーな話を聞く必要もありませんでした。 그런데 어느 날 하나님께서 그녀가 신경 쓰이게 하셨습니다. しかしある日神様は私に彼女についてとても気になるようにさせました。
왜 그런지 모르겠는데 뭔가 도와주고 싶은 생각이 들게 하셨습니다. 理由はわかりませんけれども、なんとなく助けなければという気持ちが与えられました。 저는 그녀가 한국말이 익숙하지 않아서 직장인 회사원들에게 중국어를 가르칠 때 자기가 많이 부족하다고 걱정하는 것을 들었습니다. 私は彼女が会社でも中国語を教えている講師なんですけれども、自分の韓国語が足りないためにそれに対して心配していることがわかりました。 저는 나도 선생님이 강의할 때 쓰는 한국 표현들을 가르쳐 주겠다고 했습니다. それで私も先生だから勉強を教えるときにどのような表現をすればいいのかを教えてあげましょうと私は誘いました。 그래서 저는 그녀의 한국어 선생님이 되었습니다. それで私は韓国語の先生になりました。 처음에는 녹음도 해주고 발음도 교정해 주다가 이런저런 얘기를 나누게 됐습니다. 最初は韓国語を教えたり発音を矯正してあげたりそういうことから始めたんですけれども、彼女の個人的な話を聞くことになりました。 그런데 그녀는 아담이 누군지도 모르고 에덴 동산이란 말도 평생 들어보지 못한 그런 사람이었습니다. 話をしているうちに分かるようになりましたけれども、彼女はその聖書の話全く基本的なアダムが誰なのか、エデンの園が何なのか聞いたこともないと言って言いました。 너무나 충격적이었습니다. 私にとってはそれはとても衝撃的な話でした。 성경을 공부하겠는가 물어봤더니 성경을 가르쳐달라고 했습니다. 聖書を勉強してみないかと誘ってみたら教えてくださいと言われました。 이 문자는 그녀가 성경을 가르쳐달라고 보내온 문자입니다. これは彼女から送られたメッセージなんですけども、ぜひ聖書を教えてください。ハトハトハトですね。 한국에서 이렇게 성경 공부를 해보고 싶다고 흔쾌히 말하는 사람은 거의 찾아보기 힘듭니다. 韓国でこのように積極的に教えてくださいと自分から言ってくる人はなかなかいないんですね。 성경 공부를 가르치기 시작했는데 모르는 이해 안 가는 부분을 한 문장을 설명하려면 한중 사전을 펴놓고 이해가 안 가면은 이미지를 찾고 정말로 오랜 시간을 왔다 갔다 하면서 설명해야 했습니다. 聖書一箇所を教えるためには本当に言葉としては通じないためにイメージを見せたり、また韓国語と中国語の辞書を出してお互いコミュニケーションを取るまでに本当に時間がかかりました。 평균 3시간은 걸리는 듯 했습니다. 約3時間ぐらいは普通にかかりました。 그런 그녀가 목장에 와서 목원이 됐습니다. 彼女は牧場に来るようになりまして牧員になりました。 근데 교제하면서 저는 또 다른 충격적인 사실을 알게 됐습니다. そのように付き合うようになりましたけれども、私はもう一つの衝撃な話を聞くことになりました。 하나님이 그녀를 왜 신경 쓰이게 하시고 도와주라는 음성을 주셨는지 이해가 됐습니다. 神様がなぜ彼女のことについて私にこのような負担感を与えてくださったのか、なぜ助けなければという気持ちが与えられたのか、その訳がわかるようになりました。 그녀가 중국에서 한국 남자를 만나서 결혼을 하고 한국까지 와서 살게 됐는데 너무 심각한 시집살이를 하고 있었습니다. 彼女は中国で韓国人の男性と出会って結婚をして結局韓国で暮らすようになりましたけれども、とても深刻な結婚生活をしていました。 그 남자가 말했던 말들은 거의 다 거짓말이었고 그녀는 한국 땅에 아는 사람 한 사람도 없이 시어머니의 학대를 받고 있었습니다. その旦那さん、ご主人は彼女に結婚をするためにしてきたいろんな話が全部嘘だということが分かりました。また義理の母も一緒に暮らしてとても虐待を受けている事実が分かりました。 하루는 손가락에 기부스를 하고 왔는데 왜 그러냐니까 시어머니가 밀어서 손가락이 부러졌다고 했습니다. ある日はギブスをして牧場に現れましたけれども、その訳を聞いたらその義理の母親から押されて倒れて怪我をしたらしいんですね。骨折をしました。 남편은 그녀를 사랑했지만 어머니 앞에만 서면 꼼짝도 못하는 마마보이였습니다. そのご主人はとても彼女のことを愛していましたけれども、しかしお母さんの前ではどうしてもできない、何もできないその無力なご主人でした。 여기에서는 차마 말할 수 없는 일들이 그녀 인생에 있었습니다. ここでは言い表すことができないほどの本当に切ないいろんな悲しいことがありました。 저는 중국으로 엄마한테 피신간 사이에 짐을 맡아주기도 했고 彼女は時には中国に身を隠して、行ったこともありますけれども、その時私は荷物を預かったりもしました。 남편과 이혼 얘기를 하러 만날 때 남편한테 맡기라도 할까봐 목원들과 함께 카페에 몰래 숨어서 지켜보기도 했습니다. そのご主人と一緒に離婚の話をすることを決めて話し合って、何かがあったらいけないと思って、牧員たちとこっそりそれを見守ったりもしました。 하나님께서 제게 그녀가 신경 쓰이게 하신 것은 분명한 뜻이 있으셨습니다. 神様が私に彼女について何か助けなければという
心を与えられたのはきっとそれに訳があると思いました。 한 마리 길고양이처럼 하나님 불쌍히 여기시고 안아줄 사람을 찾고 계셨기 때문임을 알 수 있었습니다. 神様の目の前では彼女は本当にこう道を失っていた野良猫のようなそのような可愛い人生だと神様はそう思ったからだと思います。 그녀는 예수님을 영접했고 침례를 받았습니다. 彼女は結局イエス様を受け入れまた洗礼を受けるようになりました。 왕따는 침례 간증 때 고백하기를 그동안 너무 고통스러웠던 시간이었지만 그 시간 덕분에 하나님을 알 수 있어서 감사하다고 했습니다. 洗礼の証の時間には本当に今まで、どれほど苦しい生活をしてきたのかを証ししながら、しかしこのようなことがあったからこそ自分が神様とイエス様と出会えた、これが本当に感謝のことだということを証ししました。 시어머니를 할 수만 있다면 용서하고 싶다고 말했습니다. できれば義理の母親を本当に心から許したい、そのように言いました。 모두가 그녀와 함께 울었습니다. みんなが涙をしました。 저는 침례 받으려고 앉아있는 그녀의 뒷모습을 바라보면서 생각했습니다. 私はその洗礼を受けるために座っている後ろ姿を見てこのようなことを考えました。 하나님께서는 아마 저 말고도 그녀 주변에 있는 다른 크리스천 학부모들에게 그녀를 신경 쓰라고 말씀하셨을 수도 있겠다 생각했습니다. おそらく神様は私だけではなくいろんな彼女の周りにいるクリスチャンに声をかけるようにずっと願い続いていたと思います。 하나님은 이 아이를 좀 안아주라고 여러 명에게 분명히 노크를 하셨을 것입니다. 多くの人にこの人を助けるためにお願いをしたと思います。 그녀의 뒷모습을 보면서 갑자기 저는 그 부탁을 제가 누구보다도 빨리 알아듣고 즉시 반응할 수 있었음을 감사했습니다. 私はそのお願いにすぐ反応ができた、真っ先に反応ができたのがこの私であるっていうことに対して感謝しました。 그런 중에 하나님께서도 신경 쓰이게 했던 청년들이 있었습니다. その他にもどうしても気になってしょうがない青年たちの話があります。 저희 몇 명 안 되던 싱글 목장을 담당하시던 목자 겸 목사님께서 개척을 한다시면서 갑자기 교회를 관두시게 됐습니다. パンポ教会で青年たちを担当していた先生が牧者としていたんですけれども、急に教会から離れることになりました。 엄마 없는 고아 같이 된 것 같아서 자꾸 신경이 쓰였습니다. 本当にその青年たちがかわいそうな気持ちが与えられました。 목자가 생길 때까지만 제가 들어가서 커피라도 사줘야겠다고 생각하고 주일 예배를 마치고 그들에게 찾아갔습니다. 新しい牧者が与える前までにだと思って青年牧場に訪ねていてコーヒーをご馳走したりそのようなことをしました。 그때 목장에는 몇 명 안 되는 잠깐만요. 그때 목장에는 몇 명 안 되는 애들이 작은 방에 모여 있었는데 신기하게도 제가 방문한 날부터 애들이 매주 한 사람 두 사람씩 오기 시작했습니다. 最初はわずか何人から始めたんですけれども、私がなんとかしばらくの間だけでも私が助けなければと思った時、その日から毎週のように新しい子が来るようになりました。 애들이 금방 11명이 되었습니다. あっという間に11名まで増えました。 그리고 곧 12명이 되었습니다. 12名になりました。 목적이 이끄는 삶이란 책을 같이 읽고 나누기로 했는데 매주 VIP들이 오니까 성경 공부가 불가능했습니다. 5つの目的を一緒に読んで聖書勉強をしようと決めてやろうとしたんですけれども、毎週のように新しい人がどんどん入ってきていたので続けて聖書を勉強することは難しくなりました。 목장에서 성경 공부를 하면 안 된다고 하는 말을 제가 그때 실감했습니다. 家の教会の中では牧場で聖書勉強をしないでっていうその理由がその時初めて分かりました。 진짜 영원히 오기를 바라는 목장은 아예 성경 공부를 시작도 하면 안 되겠다 생각했습니다. 本当にVIPのための牧場であるなら聖書勉強はその必要がない、いらないっていうことが分かりました。 마치 비가 오기를 기도할 때 우산을 들고 집을 나서는 것이 믿음인 것처럼 목장에 새로운 영혼이 오기를 믿음으로 바라는 사람은 성경 공부를 하면 안 되겠다고 몸으로 배웠습니다. それはなぜならば本当に雨が降ることを心から願っている人なんだったら傘を持ってまず準備をするように牧場に新しい VIP が与えられることを願っているんだったら聖書勉強は続けられることができないために最初から一切する必要がないということが分かりました。 그런데 제가 새로 오는 사람들한테 저를 매주 목자라고 소개할 수도 없고 매번 소개할 때마다 나는 커피 사주러 들어오는 집사님이야 라고
해야 해서 그 찝찝함이 뭔가 계속 있었습니다. 私は、牧者であるのか牧者ではないのか、そういう曖昧な立場であったために、新しくピップが来るたびに、私はただコーヒーを皆さんにご馳走したくてここにいるんだよと、そのように自分の紹介をしたことがどうしても気になりました。 목자도 아니고 목자가 아닌 것도 아닌 상태가 몇 달 계속됐습니다. そのような状態が何ヶ月も経ちました。 10명 정도 된 아이들이 생명의 삶 성경 공부를 시작하게 됐는데 기도하는 때 또 하나님께서 자기 마음을 알려주셨습니다. この青年牧場の中で約10名ほどが一緒に同時に命の道を勉強するようになりましたけれども、その時に神様から与えられた心があります。 형편이 어려운 아이들이 인스턴트 음식만 대강 먹고 사 먹고 다니는 것이 생각나게 하셨습니다. みんながあまり経済状況も良くなかったので、インスタント食品、そういうものばっかり食べていることに対してすごく重荷に思えました。 갑자기 밥을 지어 먹여야겠다는 생각이 들었습니다. ご飯を作って食べさせなければと思いました。 제가 이런 생각이 들었다고 하면 제가 요리를 아주 잘하는 줄 아시는 분이 있습니다만 저는 요리를 전혀 좋아하는 목자가 아닙니다. 皆様の中ではこういうふうなことを考えたとしたら、料理がすごいできる人なんだなっていうふうに思う方がいらっしゃるかもしれませんけれども、私は料理あんまり好きじゃないです。 좋아하지도 않고 관심이 없는 일인데도 제가 순종해서 요리를 하니까 하나님께서 정말 많이 감동을 하셨나 봅니다. 好きでもない料理を本当にこの子たちのためにと思って従順したことに対して神様はすごく喜んでおられたと思います。 도와달라고 부탁도 한 적이 없는데 어디선가 도와줄 손길들을 많이 보내주셨습니다. また助けてもたくさん送ってくださいました。 제가 전도한 자매들이 팔을 걷어붙이고 저를 도와주겠다고 했습니다. 私が伝道した姉妹たちが私を助けると言って共に一緒に料理を作ったりもしました。 사랑의 섬김이 다른 사람에게 기쁨을 주며 전파되었습니다. この愛がどんどん広がりました。 성경 공부 13주 동안 도움의 손길이 그치지 않았습니다. 聖書勉強が終わる13週の間にこのようなことはずっと続きました。 아무튼 하나님은 누군가를 위해 기도하면 그냥 듣지만 않으시고 뭐라고 꼭 말씀하셨습니다. とにかくその後続けて神様に祈ると、誰かのために祈ると神様はそれをただ聞くだけではなく必ず何かを私に示してくださいました。 작은 일이지만 뭔가를 계속 부탁하셨습니다. 小さいことだけでも私にこうしなさい、ああしなさいって続けて言ってくださいました。 그때 제 기도 일기에는 이런 말이 쓰여 있습니다. その時私の祈りの手帳なんですけれども、このようなことが書いてあります。 작은 일을 위대한 일처럼 하라. 하나님이 보고 계신다. 小さなことでも最善を尽くして偉大なことをするようにしなさい。神様は全てを見ておられるんだということを自分に言い聞かせるためにこれを書いておきました。 아무튼 돈이 없어서 여행 못 가는 애들을 데리고 계곡도 가고 음식도 사주고 좋은 영화도 보여주면서 그들의 엄마가 못 해주는 일들을 해주려고 애썼습니다. 本当に貧しくて何もできなかった、何も楽しむこともできなかったこの子たちのために旅行も連れて行ったり、いい映画も見せてあげたり、また美味しい料理もご馳走したり、本当にお母さんのようなことをしてあげました。 아이들은 제 집에 오면 좋아하고 편안해했고 자기 집보다 목장 식구들이 더 가족 같다고 여겼습니다. この子たちは我が家に来るとすごく快適だと言いながら、まるで自分の家のようだと、そういう表現をします。 아이들이 자기 삶을 조금씩 오픈하게 되었습니다. 牧員たちは一つ一つ自分をオープンするようになりました。 저는 아이들의 슬픈 사연을 들을 때마다 우리 집 길고양이를 안고 하나님께 이런 불쌍한 영혼들을 보내달라고 기도했던 것을 떠올렸습니다. この牧員たちのオープンする話を聞きながら、本当に、私がその野良猫のような人生を私に送ってくださいと祈ったその祈りをいつも思い出します。 하나님은 정말로 기도를 정확히 응답하시는 분이십니다. 神様は私の祈りに正確に応えてくださる方です。 새로 목장을 방문하면서 방문한다고 저기서 문을 열고 들어오는 아이를 보면 또 전혀 모르던 애가 자기를 소개하는 것을 보면 저는 하나님이 보내신 아이를 마주하는 설레임과 두려움을 가졌습니다. 初めて牧場に訪ねてきて自己紹介をしている子を見ると、すごく神様の心になってワクワク感を感じます。 그때마다 하나님께 물었습니다. 이 아이를 찾으세요, 하나님.
私その時に心から神様に聞きます。神様はこの魂が神様が送ってくださった神様が今まで探し求めた魂ですか？ 이렇게 하나둘씩 목원이 20명, 4배가 되었습니다. このように牧員がどんどん増えて20名までなりました。 애들은 불쌍한데 저는 제 작년 목장이 따로 있었고 지금 하여튼간 하는 게 목자도 아니고 목자도 아닌 상태가 제 성격 때문에 무지 불편했습니다. 私はもうすでに仕えていた大人の牧場があったためにこの子たちがどんどん増えるのは嬉しかったんですけれども、牧者でもない私はどこまですればいいのかとても心に負担になりました。 그래서 그날 밤 하나님께 물었습니다. その日の夜私は神様に祈りました。 하나님 2개 목장을 하면 저는 제 일도 있고 제 아이도 돌봐야 하는데 어떡하지요? 神様、私は今自分の状況の中で家事も家のこともしなければならない。またもう一つのその牧場も使えていかなければならない。自分の仕事もありますし、どうしたらいいでしょうか。 제가 목요일도 금요일도 토요일도 일요일도 다 시간을 내야 되는데 어떡하지요? 私はもしもう一つの牧場をするようになったら木金土日全部忙しくなってしまいますけれども、どうしましょう。 2개 목장을 한다는 게 좀 불가능한 거 아닌가요? 근데 그래도 찜찜한데 할까요? 제가 2개 목장 다 할까요? 그렇게 물었습니다. 2つの牧場を使えることは現実的にとても難しく思えるんですけど、どうしましょう、どうしよう、やりましょうか、どうしましょうかっていう祈りをしました。 근데 그렇게 기도를 한 순간 제 안에 그 찝찝하고 묵직한 그 모든 것이 시원해지는 것을 경험했습니다. その時こう祈り始めたら私の心の中で何かだんだんとこうスッキリ感を感じました。 하나님 제가 해볼게요 말씀드린 순간 가슴이 막 뛰기 시작했습니다. 続けて神様やってみますという祈りをしたら本当に心がこう踊り始めました。 그리고 곧 마음이 바뀌기 전에 목사님께 전화를 해서 제가 청년 목자를 같이 해보면 어떨까요? 하고 말씀을 드렸습니다. 私はこの気持ちが変わる前に早速牧師先生に連絡をして私が青年牧場をやってみますと相談しました。 목사님께서 허락해 주셔서 지금부터 1년 반 전에 그때부터 목장을 2개 하게 되었습니다. 私は牧師先生の承諾をもらって1年半前に青年牧場の牧者として使えるようになりました。 그때부터 진짜로 집을 오픈해서 밥을 먹이기 시작했습니다. その時から本格的に家をオープンしてご飯を共にしながら牧場の交わりをし始めました。 한 달, 2달, 3달 점점 먹는 상의 길이가 길어져 갔습니다. 1ヶ月の2ヶ月3ヶ月どんどんこうテーブルの長さがどんどん長くなっていきました。 30명이 넘어가니 밥을 먹으려면 줄을 한참 서야 했습니다. 30名が超えたらこのようにご飯を食べるためには列を並ばないといけない状態にまでなりました。 완전 먹기 위해 태어난 아이들이었습니다. 食べるためにまるで生きるそのように見えました。 음식의 양이 거의 고아원 수준이 됐습니다. まるで個人のようなこういう風景になりました。 자리가 모자라서 2군데로 나누어서 먹어야 했습니다. 場所が足りなかったために2箇所に分かれてご飯を食べました。 우리가 하도 찬양을 큰 소리로 하고 このように賛美も大きく賛美したり 율동까지 발을 구르며 해서 아파트에서 쫓겨날 지경에 이르렀습니다. 全身で踊りながら賛美をしたためにこのマンションから追い出されるそういう状況にまでなりました。 우리를 좀 봐달라고 수위 아저씨들한테도 음식을 막 갖다 바치려 했습니다. 警備員に食べ物でこうよく見てくださいっていう賄賂でその食べ物を持っていたりもしました。 애들은 목장 파티를 사랑했고 자랑했습니다. 牧員は本当に牧場のことを愛していました。 그들의 페이스북과 카카오 스토리에 자기 친구들에게 모임을 자랑하는 글들이 올라갔습니다. 彼らのフェイスブックとそのカカオストーリーにはこの牧場のことについていろんな話がどんどん上がってきました。 감사 나눔을 이제 그냥 말로 할 수 없는 지경이 돼서 스크린과 마이크를 설치했습니다. 一人一人感謝のことを分かち合うときに人数が多いためにこうあまり聞こえないんですね。なのでスクリーンとマイクを設置しました。 우리는 감사를 한 장씩 사진 파일로 띄워놓고 나누었는데 한편의 드라마를 인생 드라마를 보는 듯한 감동이 있었습니다. そのイメージ写真を見ながら自分の感謝のことを分かち合うときにはまるで一つのこう物語を見ているような感じでした。 처음 방문한 VIP들은 우리 감사를 통해 뭔지 모를 따스함이 있었다고 했고 눈물을 흘리는 이도 있었습니다. 初めて牧場に訪ねてくる人は何かわからないけどすごい温かさを感じながらこう涙をしました。
VIP들을 위해서 음악의 밤을 열기도 했습니다. ピップたちのためにコンサートも開きました。 애들이 점점 늘어갔습니다. 子供たちはどんどん増えていきました。 청년 아이들이 자기들이 우리 고향이 쪼꼬와 어떻게 닮아 이곳에 오게 됐는지도 모르고 자기와 똑같은 쪼꼬를 안고 좋아했습니다. このチョコのような人生だということを知らないこの青年たちはチョコをこう炊きながらすごく喜んでいます。 주일날 예배 후에도 찬양을 하고 싶어서 아이들이 모였습니다. 목원들이. 牧場の時間でもないのに日曜礼拝が終わってまた集まって賛美したくてこのようにまたまた集まりました。 제가 하나님께 두 개 목장을 할까요? 여쭈어본 지 1년 반 만에 하나님은 제 싱글 목장에 50명의 목원을 주셨을 뿐 아니라 새로운 목자들을 주셨고 우리는 6개 목장으로 분가했습니다. 私が神様は私が青年牧場の担当になってこの子たちに仕えていきましょうかと祈ったちょうど1年半が経った後50人まで増えて結局私たちは8人ずつ6つの牧場に分かれるように増殖するようになりました。 제가 그때 그런 무리한 기도를 하지 않았으면 어떻게 됐을까 가끔 그런 생각을 합니다. もしあの時私がその祈りをしなかったらどうなったんだろうと考えてみます。 계속 부담을 주시는데도 반응하지 않고 가만히 있었으면 어찌 되었을까 생각을 합니다. 神様からこのような負担感を感じられても私が何もアクションを起こさなかったらどうなったんだろうと思ってみます。 저는 몇 명 안 되었던 이 사진을 꼭 간직하고 있습니다. 私は最初の少なかった人数の時の写真を大切に保管しています。 몇 안 됐던 고아 같던 이들을 하나님이 어떠한 눈으로 보셨는지 다시 기억하기 위해서입니다. なぜならば神様はこの時どんな目でこの子たちを見ていたのかをその心を私が忘れないためです。 하나님의 마음을 다시 기억하기 위해서입니다. 神様の御心を忘れないためにこの写真を大切にしています。 우리 수련회 브로셔에 하나님 아버지의 마음이라는 찬양이 있는 것을 보고 제가 깜짝 놀랐습니다. 今回キャンプのテーマソングが父の心というテーマソングを聞いてびっくりしました。 왜냐하면 제가 집회 내내 여러분과 함께 나누고 싶었던 유일한 얘기가 바로 하나님의 마음이었기 때문입니다. なぜならば私が皆様に今回のキャンプを通して必ず伝えたいっていう一言がちょうどこの一言だったからです。 저는 하나님께서 그 마음을 보여주시고 나 대신 일해달라고 이들에게 친절하게 대해달라고 말씀해 주신 것을 너무도 황송히 여깁니다. 私は神様が私にご自分の心を示して私を使わせてくださることに対してすごく感謝を覚えています。 제가 좀 전에도 말했지만 하나님은 절대 기도를 그냥 시키시는 분이 아니시고 그냥 혼자 일하게 내버려 두는 분이 아니십니다. 先ほども申し上げましたけれども神様は決して、私たちに祈らせてそのまま放っておくそういう方ではありません。 내일 간증 때 특별히 말하겠지만 사실 목장을 2개 하게 된 후부터 저는 1년 동안 병원에서 살았습니다. 明日の証の時間に申し上げますけれども私は実は1年半の間に病院暮らしをしなければなりませんでした。 2개 목장을 맡자마자 2개 목장 맡기도 너무 힘든데 한 달 뒤에 시어머니께서 자궁암에 걸리셨고 그러고 나서 또 3달 뒤에 저희 엄마가 간암이신 걸 알았습니다. 그리고 또 3달 뒤에 저희 아빠가 폐암, 그것도 거의 말기시라는 것을 알아서 하여튼간 간병하느라고 병원에서 계속 살았습니다. 私が、青年牧場の牧者になってからちょうど1ヶ月が経った後私の義理の母が、子宮がんであることが発覚されました。それから3ヶ月後には私の実の母親が肝臓がんになってしまってその3ヶ月後には私の実の父親が今度は肺がんの末期であることが分かったために私は病院暮らしをしなければなりませんでした。 목원들의 생일을 챙기기는커녕 커피도 한 잔 같이 못 마셨습니다. 牧員のために、誕生日を祝ったりまた
お茶をしたり、そのような時間が全くありませんでした。 제가 이 일을 여러분 앞에 말하는 것은 하나님은 부탁하신 일을 하나님께서 책임지신다는 것을 말하고 싶어서입니다. なぜこのような話を申し上げるかと言いますと、神様はお願いしたことに対しては必ず神様は責任を取って一緒になしてくださる方だっていうことを申し上げたいと思います。 제가 그때 봤던 기적들은 제가 내일 말씀드리겠습니다. その時に私が体験した神様の恵みは明日お話したいと思います。 아무튼 하나님은 주님을 향한 무모한 발걸음을 내딛는 것을 아주 좋아하십니다. 神様は本当に私たちの無謀なアクションをとても好んでおられる方です。 저는 그 무모한 발걸음을 생각하면 걸음마를 하는 아이의 모습이 떠오릅니다. 無謀さといえば私が思い出すのは子供たちの赤ちゃんのその一人歩きのことを思い出します。 걸음마를 가 시작한 아이는 자기가 내딛는 걸음이 자기가 내디딜 주제가 되지도 못한다는 걸 잘 모릅니다. 一人歩きを始めている子供はどれだけそれが危なっかしく見えるのかあまり感じてないんですね。 하지만 엄마를 보는 순간 그냥 엄마 눈에 초점을 맞추고서 무조건 양팔을 벌리고 엄마 품에 몸을 던집니다. しかしその子は本当にお母さんの笑顔を見ると本当に何も考えずにもう歩きながら倒れるかどうかそういうことも考えずにただお母さんに目の焦点を合わせて飛びつきますね。 땅바닥에 넘어지지 않게 엄마가 안아줄 거라는 것을 무조건 신뢰하기 때문입니다. お母さんが絶対自分のことを見守って抱いてくれるっていうことを信じて飛びつきます。 이리 오라고 하는 그 아버지의 음성에 반응해서 무조건 발을 내디디면 이렇게 하나님이 받아주신다는 것을 저는 목장 사역을 통해서 경험했습니다. 私に来なさい。その一言を信じて、信頼して、神様のところにまっすぐ歩むと、必ず神様は、絶対最後まで責任を取ってくださるっていうことを、私は牧場の働きを通して感じました。 그래서 저는 사도 베드로를 무지 좋아합니다. 私は、その理由で、ペテロのことをとても好きです。 그는 주님께서 물 위에서 내게로 오라고 말씀하셨을 때 유일하게 그 바다에 뛰어든 제자입니다. イエス様が湖の上を歩きながら私に来なさい言った時にたった一人自分がイエス様に向かって歩き出した人なんですね。 물론 가다가 덤벙대고 바다에 곧 빠지지만 어쨌든 그 물 위로 몸을 던진 유일한 제자이기 때문에 그래서 참 좋아합니다. もちろん失敗はしますけれどもそれでも何も考えずにイエス様の御言葉だけを信じたそのところにすごく私は尊敬したいと思います。 그리고 성경을 보면은 그 자신을 위해 무모한 걸음을 내딛는 자식을 눈동자같이 보호하고 챙겨주시는 아버지의 사랑으로 성경이 가득 차 있는 것을 알게 됩니다. 聖書を読んでみますと本当に瞳のように私たちを守ってくださる神様の姿があちらこちらにたくさん書いてあります。 제게도 하나님이 얼마나 세심하신 분이신지 자랑할 것이 있습니다. 私もこのような神様のことを自慢したいと思います。 하나님 아버지는 제가 말씀드리지 않은 것까지도 다 꿰뚫어 보십니다. 神様は私の口から申し上げてない言葉でも全部知っておられます。 싱글 목장을 맡고 난 다음에 청년애들이 많아지면서 저녁에도 목원을 만나야 되는 일이 많아졌고 성경 공부 시간에도 밥을 찾아주러 가야 되는 일이 많아져서 무지 바빠졌습니다. 青年牧場の牧者になってからとても忙しくなりました。子供たちを夜の遅い時間帯に会いに出かけなければならない。また聖書勉強の時には食事のためにまた出かけなければならない。このようなことがたくさん起こるようになりました。 제 딸 유진이도 제 아들 상원이도 스스로 잘 알아서 하는 아이지만 마음 한켠에 안쓰러운 것이 있었던 것을 하나님께서 아셨나 봅니다. 私の娘と息子がとても自分のことをよくできる子なんですけれども、しかし私が本当にかわいそうに思っているその心が神様は全部分かっていました。 저는 하나님께 한 번도 그 말씀을 드려본 적이 없는데 말입니다. いつも神様にこのような私の子供に対しての気持ちを伝えたことはありませんでした。 저희 목장 식구들끼리 기도회를 했는데 7시에 집을 나서면 그때 딸은 학원 가고 없고 3학년이던 아들이 운동을 갔다가 8시에 깜깜한 집에 혼자 들어오게 됩니다. 私は牧場のために7時ぐらい夜出かけるときに、その時に娘は塾に行って、また息子は8時ぐらいに家に戻りますね。誰もいないところに
小学校3年生の子供が家に帰ることになります。 저는 그날도 그냥 아무렇지 않게 식탁 위에다가 먹을 과자를 하나 얹어놓고 모건 애들 싸다 줄 김밥을 잔뜩 가지고 나가려고 신발을 신고 있었습니다. その日も私は普通にいつものようにお菓子を夜食として置いといて、また牧員たちのために海苔巻きを作って、それを持って出かけようとしたところだったんです。 운동화 끈을 묶고 있는데 갑자기 이런 음성이 들렸습니다. 靴を履いているうちに一つの御声が聞こえました。 네 애들한테 좋은 일이다. これはあなたの子供たちのためのことなんだよ。 제가 말했습니다. 네, 뭐가요? 神様、何が私の子供たちにいいことですか？ 저는 제가 청년들을 섬기는 일이 하나님이 좋아하시는 일이고 또 청년 애들에게 좋아하는 일이기 때문에 기꺼이 순종한 것이었지만 그것이 우리 아이들에게 좋은 일은 아니었습니다. 私が青年たちに仕えることは神様のためであって、神様が喜ばれることだから私がしていることなのに、何が私の子供たちにどんなことがいいことなのかが分かりませんでした。 물론 하나님이 잘 돌봐주시기는 하겠지만 좋은 일이라는 생각은 한 번도 해본 적이 없습니다. もちろん神様が私の子供たちをよく責任を取ってよくしてくださることは知っていたんですけれども、何が具体的に子供たちにいいことなのかは分かりませんでした。 잘 이해가 가지 않았습니다. あまり理解できませんでした。 그게 왜 좋은 일이지? 하고 묻는데 저는 예전에 봤던 그 섬광 플래시 같은 이미지를 다시 봤습니다. 何がいいことなんだろうと思っているときに、昨日申し上げた一つのイメージが私の目の前に浮かびました。 어떤 이미지였냐면 제가 지금 섬기고 있는 형제 자매들이 목자와 목자의 부인 그리고 교사, 교회 집사님, 어른들이 돼서 꽉 차 있는 우리 교회에 우리 아이 둘이 그 가운데 서 있는 그런 이미지였습니다. それは一つの場面だったんですけれども、今の教会で私が今仕えている青年たちが成長して大人になって牧者夫人、また執事教会の先生たち、このような立派な信仰の先輩たちになって教会にいっぱい集まっているときに、その真ん中に私の子供2人が立っている、そのような姿が見えました。 저는 어제도 말씀드렸지만 건강하지 못한 교회에서 자라서 교회에 대한 한이 있고 슬픔이 있습니다. 昨日申し上げたように、私は本当に教会がすごく問題がある教会の中で育てられたために、本当に心から悲しみや痛みがあるんですね。 저는 그 안에서 정말 인생을 응원하고 싶은 언니나 따르고 싶은 집사님, 존경하는 누군가를 가져본 적이 없습니다. 私は教会の中で誰かに頼って相談したり、相談する相手もいない、尊敬したい人も誰もいなかった、そういう教会生活を送りました。 그런데 하나님께서 제 아이들은 저와는 달리 저와는 다른 교회를 가지게 될 것이라고 말씀하시는 것이었습니다. しかし神様は私の子供たちには本当に私の時と違う新しい教会の雰囲気の中で教会生活を送らせることを先に見せてくださいました。 제가 섬기는 그들을 통해서 제 아이들이 인생의 문제를 의논하게 될 수많은 언니와 오빠와 형과 누나와 집사님을 가지게 될 것이라고 말씀하시고 있는 것입니다. 私が今仕えているこの青年たちを通して新しい教会の雰囲気が変わって、その子たちのゆえにまた私の子供がいい環境で教会生活、健康な信仰生活ができるっていうことをイメージして見せてくださいました。 그 말씀을 이해한 순간에 운전을 하고 애들한테 밥을 주러 가야 되는데 눈물이 너무 나서 앞이 보이지 않았습니다. そのイメージを私が見てから本当に運転しながら移動するうちにとても胸がいっぱいになって涙が止まらなくなりました。 아버지의 자상함이 너무 자상하셔서 그냥 계속 눈물이 났습니다. 神様のその小さなことまでも全部しておられる、そのような神様の大きな愛に感じて私は涙が止まらなくなりました。 저는 그때 형제 자매들과 그 얘기를 나눴고 형제 자매들에게도 성령께서
그 밤에 말씀하셨습니다. 私はその時に感じた神様の御心を共に青年たちと分かち合いました。 저는 밤새도록 내 형제 자매들이 카톡을 받았습니다. その日の夜、私は本当に何通のメールを受けました。 교회 온 지 1년도 안 된 애들이 이렇게 말했습니다. 教会に来てから1年も経たない、そういう青年たちから私はいろんなメッセージを受けましたけれども、 저도 목자님과 같은 꿈을 꾸겠습니다. 私も牧者のような夢を共に見ます。 저도 그런 교회를 생각하니 가슴이 뜁니다, 목자님. そういうような教会のことをイメージしてそういうふうになるんだと思ったら本当にワクワクします。 제가 상원이의 진짜 형이 돼주겠습니다. 私がサゴンの本当のお兄さんになります。 정말 그때를 생각하면 자상한 아버지께 황송해서 또 눈물이 납니다. 이렇게. 今もその時のことを思い出すと今も涙が出てきます。 두 번째로 제 목장이 부흥할 수 있었던 이유는 우리가 정말 사랑하는 모습을 가지고 있었기 때문입니다. 二つ目なんですけれども、我が牧場がこのように成長したのは、二つ目の理由は互いに愛し合ったことです。 우리는 한 형제의 어려움이나 슬픔을 그냥 말로만 기도해주고 끝내지 않았습니다. 私たちは一人の兄弟姉妹のことをただ祈ってあげることだけで終わりませんでした。 우리는 말로만 친절하지 않고 손을 쓰고 몸을 쓰고 돈을 쓰고 시간을 써서 친절했습니다. 私たちは言葉だけではなく、自分の時間を費やして、体を通して、またお金や私たちすべてを通して、その親切を表しました。 우리 동민이는 노동을 해야 돼서 지하 공간에서 노동을 해야 되는 그런 직장에 다니고 있었습니다. この동민という青年なんですけれども、この青年は本当に力を仕事をしていたんですね。 한여름에 찜통같이 더운 곳에서 일하니까 밥도 못 먹고 일하다 보니까 7kg나 몸무게가 빠지고 얼굴이 엉망이 되었습니다. 真夏でも本当に蒸し器のようなところで、力仕事をしていたために、体重も7キロも減ってとても辛いそういう時期を過ごしていました。 계속되는 주말 근무 때문에 예배에도 나오지 못했습니다. 週末も続けて、仕事しなければならなかったために牧場も教会も来ることができませんでした。 저는 목원들에게 어떻게 하면 좋겠냐고 물었습니다. 私は牧員たちと相談しました。 그런데 기특하게도 제 목원들은 저희가 알아서 할 테니 목사님은 쉬시라고 했습니다. 牧員たちは私たちが何とかしますから牧者は何も気にしなくてもいいですよと言ってくれました。 아이들은 제게 배운 그대로 뭔가를 궁리하더니 이런 박스를 만들었습니다. 牧員たちは何かを考えて工夫してこのような箱を作りました。 그 안에 손선풍기, 파스, 비타민, 초콜릿 등을 잔뜩 넣어가지고 동민이 집 앞에 간다 했습니다. この中には扇風機やあと湿布、ビタミンこのようなものが入っています。 그 후의 장면은 생각만 해도 가슴이 뭉클합니다. これをその兄弟に渡そうとしていました。私はそれを渡されたその場面を考えるだけでも胸がいっぱいになりました。 아이들은 동민이가 퇴근하는 시간에 그 시간에 맞춰서 그 집 앞에 이렇게 서서 기다리고 있다가 저 멀리서 터벅터벅 걸어오는 동민이에게 이 선물을 서프라이즈 했습니다. その牧員たちは동민の帰り道をずっと待っていてこれを渡しました。 인생에 낙이 없던 이 아이가 얼마나 감동이었겠습니까? 人生に何の楽しみもなく本当に力仕事をしながら体も心も疲れているこの青年にこれがどれだけの大きな慰めになったでしょうか。 그 안에 들어있는 선물도 선물이지만 그 밤늦게까지 자기 집에서 오래도록 올 때까지 서서 기다린 그 사랑과 친절이 얼마나 잊혀지지 않는 뭉클함이었겠습니까? このプレゼントやまた自分のためにこんなに遅い時間まで自分を待ってくれたというそういう愛にすごく感じられたと思います。 동민은 그 여전히 고된 직장을 계속 다니지만 그의 얼굴빛은 많이 바뀌었습니다. 동민は続けて同じ仕事をし続けましたけれども、しかし顔色が全く変わりました。 사랑은 놀라운 힘이 있습니다. 愛には力があります。 사랑을 통해 하나님의 능력이 스며듭니다. 愛を通して神様の愛が伝わります。 저는 무엇보다 제 아이들이, 제 목원들이 하나님의 마음을 읽었다는 사실이 기뻤습니다. 私が嬉しかったのは本当に私の牧員たちが神様の御心に触れたっていうことに感動しました。 더 감사한 거는 이 이야기를 동민이가 목장 모임의 감사 시간에 나누었습니다.
この話を道民がみんな牧員と一緒に牧場で話をしました。 새로 방문한 VIP들이 우리의 이런 사랑의 대체 뭔지 궁금해했습니다. その日初めて来た VIP、VIP たちがそれを見てすごくその愛に共に感動しました。 우리 모임 안에 한 번 좀 있고 있어보고 싶어 했습니다. この集まりの中に入りたい、そう思ったらしいです。 하나님은 왜 다른 믿는 사람들에게 특별한 관심을 보이려 하셨는지 이유를 알았습니다. 神様はなぜ、 다른 믿는 사람에게 특별한 관심을 보이라고 하셨는지 이유를 알았습니다. 神様はなぜその互いに愛しなさいと言ったのか、その理由が分かりました。 하나님은 우리가 서로 사랑하는 모습이 사람들에게 알려지기를 바라셨습니다. それは私たちが互いに愛し合うことを他のノンクリスチャンが見てほしいと思ったからです。 예수님께서 우리가 서로 사랑하면 이로써 모든 사람이 우리가 예수님의 제자인 줄 알 거라고 하셨습니다. イエス様がおっしゃったんですけれども、私たちが互いに愛し合う、それを見て他の人々が私たちが本当のイエス様の弟子であることがわかるでしょうという話の意味が分かりました。 저는 그것이 진짜 사실인 것을 제 목장에서 보았습니다. その通りだと私は牧場を通して分かりました。 마지막으로 제 목장이 가장 하나가 되었던 그때를 이야기 드리며 오늘 간증을 마치려고 합니다. 最後に私たちの牧場が一つになった一番の大きな出来事を話しながらこの話を終わりたいと思います。 저희 목장은 재환이는 미혼모인 어머니에게서 태어나 어려서부터 아버지 얼굴을 본 적이 없습니다. 牧員の一人のジェファンなんですけれども、このジェファンっていう青年はシングルママから生まれて母子家庭で育てられて、その父親の顔も見たことがありません。 어머니는 미용사였고 언제나 일을 나가셔야 해서 유치원 때부터 혼자 놀고 혼자 있어야 했습니다. 母親は美容師だったんですね。なので朝から晩まで仕事をしていて、いつも常に一人で遊んでいなければなりませんでした。 그래도 천사같이 밝게 자랐습니다. それでもいつも明るい天使のような人でした。 재환이는 고맙게도 목장 모임에 자기 삶을 그대로 오픈했습니다. ジェファンは牧場に来たら自分のありのままの姿をみんなにオープンしました。 이 아이는 힙합을 좋아하는 래퍼여서 그 이야기를 랩으로 들려주기도 했습니다. ヒップホップが好きな子だったためにラッパー風で自分の人生を表しました。 자기가 아버지를 만나러 아버지 집 앞까지 간 적이 있는데 추운 날 아무리 기다려도 아버지가 나오시지 않아서 그 집 배를 눌렀다고 합니다. ある日父親に会いに行って、待っていたんですけれども、なかなか家から出てきてくれなくてベルを押したそうなんですね。 근데 새로 아버지와 결혼한 여자가 다시는 오지 말라고 문전박대를 당했습니다. しかしその時に父親が出てくるのではなく、その新しく結婚した再婚相手が出てきて二度と来るなということを言われたそうです。 아버지도 다시는 연락하지 않았으면 좋겠다는 전화가 왔다고 했습니다. その後その父親からもう二度と会いに来ないでほしいという連絡をもらったそうです。 너무도 불쌍한 아이였습니다. 本当にかわいそうに思いました。 그런데 어느 날 유일한 가족인 엄마가 폐암이라는 소리를 들었습니다. そんなある日、唯一な家族であるその母親が肺がんだっていう話がありました。 저는 그 집사님의 투병을 재환이와 함께 지켜봤습니다. そのお母さんは羊だったんですけれども、私はジェファンと一緒にそのお母さんの闘病生活を見守りました。 집사님이 초췌하게 말라갔습니다. だんだんと痩せていく姿を見ました。 뇌까지 전이 돼서 정신이 온전하지 않았습니다. その肺がんの幹細胞が脳まで達して本当に精神もまともじゃありませんでした。 아이의 외로움과 지쳐가는 모습을 봤습니다. またこのジェファンもだんだんと心が疲れていくそのような様子も見ました。 마지막 돌아가시기 얼마 전에 요양원에 갔을 때 재환이 엄마와 둘이 있는 시간이 있었습니다. 最後あんまり先が長くないと言われて病院に訪ねて行った時、そのお母さんと私二人きりの時間がありました。 집사님께 제가 말했습니다. 집사님, 제가 재환이 잘 돌볼게요. 대신 잘해주겠다고, 엄마가 되어주겠다고 말을 했습니다. お母さん、ジェワンは私に任せてください。私が本当にあなたの代わりにお母さんになりますと言いました。 그리고 얼마 안 있다가 집사님이 돌아가셨습니다. それからしばらく経って亡くなりました。 딱 1년 전의 일입니다. それがちょうど1年前のことです。
우리 목장 그때 재환이의 가족이 되어주었습니다. 私たち牧場では、牧員たちはみんなジェワンの家族になりました。 우리 모두가 장례식 3일 내내 그 불쌍한 아이 옆을 지켰습니다. 私たちはお葬式の3日間の間にずっと共にいました。 어디 멀리서 평생을 잘 보고 지내지도 못한 친척들이 왔습니다. 遠くから親戚たちも訪ねてきました。 그 집사님의 언니며 사촌이라 했습니다. その亡くなったお母さんのお姉さんや、また親戚が一緒に集まってきました。 그러나 그들은 재환이 가족이 し 아니었습니다. かし、彼らはジェワンの家族のような方ではありませんでした。 우리가 가족이었습니다. 私たちが家族でした。 아이들은 학교가 끝나는 대로, 학원이 끝나는 대로, 직장이 끝나는 대로 집에 가지 않고 장례식장으로 왔습니다. 牧員たちは学校が終わったら、また塾や仕事が終わったら必ずこのように集まりました。 같이 밤을 새웠습니다. 一緒に夜を通して話しました。 교회 다른 목장 식구들도 재환이의 믿지 않는 친구들도 우리의 사랑에 다들 감탄하였습니다. そのお葬式の時にたくさんの弔問客が来たんですけれども、みんな私たちの姿を不思議に思っていました。 친가족도 저리 할 수 없다고 했습니다. 本当の家族もあのようにはできないだろうと言いました。 어머니의 시체를 관에 넣을 때도 우리가 곁에 있었습니다. お母さんのその遺体を羊の中に入れる時にもみんな一緒にいました。 어머니를 태우는 순간에도 우리가 그와 같이 있었습니다. 火葬場に行っても私たちは共にいました。 장례가 끝나고 제게 재환이가 아들이 이런 사진을 보내왔습니다. お葬式が終わって、このジェワンは私にこのような写真を送ってきました。 재환이는 그때부터 저를 어머니라고 부릅니다. その日以来、ジェワンは私のことをおふくろと呼びます。 우리 나이 차이가 14살입니다. 年の差は14歳です。 14살에 제가 아이를 낳았습니다. 14歳の時に私が子供を産んだことになりますね。 그 일 있고 나서 지금 우리 목장은 1년 동안 장례를 3번 치루었습니다. その日以来、私たちの牧場では3回のお葬式がありました。 재환이에게 그러했던 것처럼 우리는 다른 형제자매의 슬픔에도 그런 똑같은 의리로 3일 밤을 지냈습니다. 私たちがジェワンにしたように、他のお葬式の時にも、共にその葬式場を見守りました。 목원들 모두가 에베소서에 나오는 지체라는 의미를 깨달아 안 듯 했습니다. 牧員みんながエペソビトへの手紙に出てくる枝、共にこう、兄弟というそういう言葉の意味を共に実践しました。 저희가 분가할 때 만든 동영상이 하나 있는데 같이 보겠습니다. これから増殖する時の映像を共に見たいと思います。 제가 오늘 보여드린 모든 스토리가 이 안에 있으니 이해하기 어렵지 않으실 것 같습니다. 今日明かししたすべての内容がこの一つの映像の中に全部入っています。 아버지의만 향하신 그곳에서 예배합니다. 찬양합니다. 그곳에서 그 땅을 만드신 성령의 바람 내 눈을 적시네. 주의 영광 선포되네. 주님 그 땅 회복시키시네. 나의 노래가 주를 향한 예배가 그 땅을 회복시키네. 생수의 강이 넘치네. 가난하시네. 주님 명하신 그곳 내게 뚫어져네. 성령이 나를 인도하네. 내게 말씀하신 곳
の精霊様が私たちの中にとどまって、私たちを真理の中を歩ませてくださいます。 우리는 정말 사랑했고 지금도 사랑하고 있습니다. 私たち牧員は互いに愛し合い、今も互いに愛し、 내 형제 중에 지극히 작은 자 하나에게 친절한 것이 곧 내게 친절한 것이라고 하셨습니다. 私の兄弟たち、しかも最も小さい者たちの一人にしたことが私にしたのですとイエス様はおっしゃっています。 이 작은 사람들 가운데 하나에게 냉수를 한 그릇이라도 주는 것이 절대로 상을 잃지 않을 일이라고 하셨습니다. 小さな者に水いっぱい差し上げた、飲ませるなら、その人は決して報いを忘れない、漏れることがないとおっしゃっています。 사도 바울께서도 자기 일만 돌보지 말고 다른 사람의 일도 돌보라고 하십니다. 自分のことではなく、他の人のことを試みなさいと使徒パウルも言いました。 서로 친절하게 대하며 불쌍히 여기라 하십니다. 互いに親切にし、心の優しい人となり、神がキリストにおいて、あなた方を許してくださったように互いに許し合いなさいとおっしゃいました。 예수님께서 부탁하신 대로 그렇게 살자고 제가 말하려고 여기 일본까지 왔습니다. このように生きましょうというために私が今日この場にいます。 여러분 보시면 알겠지만 제가 제한테 장례식이 얼마나 중요한 일인지 알겠지요. 그 장례식을 뒤로하고 제가 여기까지 왔습니다. 皆さんご覧になったように、私にとってお葬式は、牧員のお葬式はどれだけの大きな意味があるのかよく分かったと思います。 다른 사람한테 인정받기 위해서 물질에 이끌려 그렇게 살지 마시고 사랑에 이끌려 사시기를 축복합니다. 皆さんぜひお願いしたいんですけれども、本当に人に認められるためではなく、本当に神様の愛に惹かれて生きてください。 우리가 이렇게 살 때 가장 큰 위로의 말씀이 무엇인지 아십니까? 私たちがこのように生きるときに一番の慰めの言葉が何であるか分かりますか？ 히브리서 6장 10절의 말씀입니다. ヘブリ人への手紙6章10節の御言葉です。 하나님은 불의하신 분이 아니므로 여러분의 행위와 여러분이 하나님을 위하여 나타낸 사랑을 잊지 않으십니다. 神様は正しい方ですから、あなた方の行いを忘れず、あなた方がこれまで生徒たちに仕え、また今も仕えて神の皆のために示したあの愛をお忘れにならないのです。 하나님 절대로 잊지 않으십니다. 神様は決して忘れません。 제가 마지막으로 여러분께 제안합니다. 最後に皆様にお勧めしたいと思います。 남을 위해서만 기도해 보십시오. 他人のためにだけ祈ってください。 정말로 실험 삼아 그렇게 해보십시오. 本当にそれを試してみてください。 내 아이 기도가 간절할 때 옆에 자매의 아이를 위해 기도해 보십시오. 自分の子供の祈りの課題があるときに、あえて隣人の本当にその子供たちのために祈ってみてください。 내 어머니가 아프실 때 다른 형제의 어머니를 위해 기도해 보십시오. 私の家族が今病気になっているときに、自分の家族ためではなく、隣人のその他のVIPたちのその家族の病気のために祈ってください。 하나님이 분명히 여러분에게도 말을 걸어오실 것입니다. その時、きっと神様が皆様にも声をかけてきます。 하나님은 기도하는 그 누군가에 대해서 분명히 말씀하실 것입니다. 祈っているその時、神様は皆様に声をかけます。 그러면 그때 시키신 대로 즉시 그것을 해보십시오. そしたら聞こえたその時、その通りにすぐ従順して行ってみてください。 여러분도 기적을 보시게 되실 것입니다. 皆様も奇跡を体験できると思います。 기적이 상식이 일상이 되실 것입니다. 奇跡が常識になり、日常生活にあふれると思います。 잊지 마십시오. 하나님은 그분께 친절했던 것, 그분을 위해 나타낸 사랑을 잊지 않으십니다. 皆さん忘れないでください。神様は神様のために施したすべてのことを覚えて必ず報いてくださいます。 여러분을 축복합니다. 皆様も祝福します。 감사합니다. ありがとうございました。